사이다 무비튼. 내가 초등학교 2학년일 때 여동생이 태어났다. 작고 귀여운 여동생은 가족 모두에게 사랑받았지만 나를 대하는 엄마의 태도는 차츰 차갑게 변했다. 학부모 참관 수업이나 운동회 같은 학교 행사 때마다 꼭 와주셨는데 여동생이 태어난 후로는 오지 않으셨다. 여동생이 2살이 됐을 때쯤 아빠가 운동회 날 아빠 휴가 낼게 라고 하셨지만 정작 운동회 당일 아빠는 출근하셨고 도시락 챙겨 쌀쌀맞게 도시락을 주신 게 다였다. 다른 애들은 부모님이 카메라로 사진도 찍으면서 열심히 응원해주는데 나만 외톨이인 것 같아서 엄청 쓸쓸했다. 더군다나 이번 운동회는 아빠가 올 거라고 당일 아침까지 기대했던 것도 있어서 더 괴로웠다. 백화점에서 일하시는 아빠는 주말에도 자주 출근하셔서 집에 안 계시는 날이 많았다. 아무튼 그 후로도 학교 행사에는 가족 누구도 오지 않았다. 다만 가정방문만큼은 엄마가 적극 나서서 선생님을 대접했다. 학용품이나 준비물 같은 건 잘 사주시고 갖고 싶은 물건도 종종 말하면 흔쾌히 사주셨다. 그래도 엄마는 내가 여동생에게 접근하는 건 싫어했고 나와 여동생 사이를 가로막고 일체 손을 못 대게 했다. 특히 밥 먹을 때는 더 심했는데 항상 나는 엄마와 여동생이 식사를 한 뒤에 혼자 먹었다. 어쩌다 같이 먹을 때도 엄마와 여동생 테이블에서 나는 앉은뱅이 식탁에서 먹었다. 엄마의 사랑을 독차지한 여동생이 딱히 밉진 않았지만 나한테는 눈길도 안 주는 엄마의 태도엔 마음이 아팠다. 내가 초등학교 5학년 때 엄마가 학원에 다니라고 하셨다. 드디어 나한테도 관심을 갖게 된 줄 알고 기뻐하며 열심히 공부했지만 엄마의 속셈은 나를 중고등학교에 통합된 기숙학교에 보내는 거였다. 합법적으로 집에서 쫓아내려는 의도가 당시 어린 나이에도 어렴풋이 느껴져서 관심을 가진 게 아니었다는 걸 알고는 슬프기 그지없었다. 그래도 학원에는 잘 다니며 열심히 공부했고 학교에도 합격해 기숙사 생활을 하게 되었다. 안 그래도 사실상 집에서 쫓겨난 판인데 기숙사도 문 닫는 설날과 추석에는 할아버지 집에 가란 소리를 들었다. 그때부터 그냥 기분 탓이 아니라 진짜로 나를 눈엣 가시처럼 여기고 있다는 걸 알게 되었다. 그래도 할머니, 할아버지는 나에게 따뜻하게 대해주셨다. 설날이나 추석 때는 할아버지 집으로 다른 친척분들도 오셔서 시끌벅적했다. 게다가 할아버지, 할머니는 물론 친척분들도 나를 귀엽게 봐주셔서 가시방석 같은 집에서와는 달리 맘 편히 지낼 수 있어 행복했다. 그래도 역시 엄마 아빠가 보고 싶었다. 그러던 어느 날 학교 수학여행으로 해외에 가게 됐고 집에 전화해서 호적등본을 보내달라고 했다. 엄마가 절대로 내용을 보지 말라고 몇 번이나 신신당부했지만 혹시나 하는 마음의 내용을 보니 역시 난 입양하였다. 여동생이 태어나기 전에 나였다면 큰 충격을 받았으리라 생각한다. 하지만 여동생이 태어나고 엄마가 유독 나에게만 쌀쌀맞게 대하면서 어렴풋이 눈치챈 것들도 많아 담담하게 사실을 받아들였다. 그 후 할아버지 집에 갔을 때 내가 입양된 이유를 물어보니 내 친모는 양아빠의 여동생이라는 걸 알았다. 내가 엄마 뱃속에 있을 때 교통사고로 아빠는 돌아가셨고 엄마는 중상이었지만 제왕절개까지 하시며 나를 낳으셨다고 한다. 그 후 상태가 더 나빠져 결국 엄마도 돌아가셨다. 아빠의 부모님은 예전에 돌아가셨고 다른 친척도 없던 터라 지금 할아버지, 할머니가 돌봐주실 생각이었다고 한다. 하지만 당시 자식이 없었던 내 양부모, 특히 양엄마가 자신이 돌보고 싶다고 간절히 부탁해서 허락했다고 한다. 그 후 친자식이 태어나자 나는 양엄마에게 쓸모없는 존재가 됐다. 여동생이 태어나고 태도가 180도 바뀐 양엄마에게는 이런저런 생각이 들지만 그전까진 나름대로 잘 대해주셨기 때문에 어쩔 수 없는 일이라 생각하고 가족과는 거리를 두려고 마음먹었다. 그 후 18살이 되었을 때 이제는 파양하고 싶다고 양부모에게 연락이 왔다. 파양 자체는 상관없었지만 그럴 거면 맡겨놨던 친부모 보험금은 다시 돌려달라고 할머니가 말씀하셨다. 나는 친부모님이 내게 보험금을 남겨주셨다는 사실에 놀랐고 나중에 더 놀란 건 양엄마가 보험금을 내 양육비로 다 써서 한 푼도 없다고 우겨댄 부분이었다. 내가 기숙사에 들어가기 전까진 할아버지 부부가 양육비로 매달 100만 원씩 보내주셨고 책가방이나 책상, 옷값 같은 것도 양엄마의 말을 믿고 별도로 보내주셨다고 한다. 게다가 중학교 이후 학비는 모두 할아버지 부부가 부담하셨다. 바꿔 말하면 사실상 여태껏 양육비는 내 양부모가 아니라 할아버지 부부가 내고 있었던 것이다. 내가 입양됐다는 사실보다도 더 충격이었다.
엄마라고 생각한 사람이 사실은 그저 돌봄이나 다름없었다는 걸 뼈저리게 느꼈다. 그리고 할아버지 부부의 넘치는 사랑이 새삼 온몸으로 느껴졌다. 그 후 변호사까지 선임하게 됐고 사용처를 확인해보니 내 양육비 대부분은 양엄마가 흥청망청 썼다는 걸 알 수 있었다. 더 어처구니 없었던 건 양엄마가 양아빠 모르게 이 모든 일을 혼자서 했다는 점이었다. 곧 부부싸움으로 이어져 양부모는 이혼하고 여동생은 양엄마가 키우게 됐다. 보험금은 양부모가 나를 입양한다고 했을 때 성인이 되면 주겠다 라는 말을 믿지 않은 할아버지가 일부만 건네주었다고 한다. 할아버지의 현명한 판단에 감사할 따름이다. 덕분에 양엄마가 배째라고 나와도 생활하기엔 충분해서 양아빠가 대신 갖겠다고 하는 것도 괜찮다고 했다. 그 후론 계속 할아버지 집에서 살면서 대학도 다니고 지금 직장에 취직도 했다. 할아버지 할머니는 지금도 종종 눈물을 흘리며 처음부터 계속 우리가 맡았으면 될 것을 부모 나이가 너무 많으면 네가 창피해할까봐 그만 연신 미안하다고 하신다. 내 양부모를 원망하진 않는다. 다만 여동생이 태어나고 차갑게 돌변한 양엄마를 생각하면 씁쓸한 기분이 든다. 그래도 아예 미워할 수 없었던 이유는 처음엔 따뜻하게 대해주셨던 것도 있고 처음부터 보험금만이 목적이었으면 그냥 방치만 하고 전혀 돌봐주지 않았을 테니까. 이제 나도 결혼하고 애를 낳고 길러보니 육아가 얼마나 힘든지 알게 됐다. 그래서 그렇게라도 이해해보려는 걸 수도. 부모님이 안 계신 게 취할할 땐 특히 더 괴로웠지만 양아빠가 나름 잘나가는 분이셔서 이것저것 소개해주시는 등 많이 도와주셨다. 취직할 때 신혼보증인 같은 것도 흔쾌히 해주셔서 양아빠에게는 감사하고 있다. 한편 그간 연락 없던 양엄마도 할아버지 장례식 때는 여동생을 데리고 조문을 왔다. 그리곤 식사 자리에서 얘도 상속권이 있으니까 이 집은 여동생 몫으로 해도 상관없지? 이 말을 듣고 내 눈에 흙이 들어가기 전까지는 어림없지. 애초에 이 집 말고 다른 재산도 그 전에 다인이한테 다 넘길 거지만 이 일이 있은 후 양엄마한테서 길러준 은혜는 잊어버린 거야? 같은 말을 전화로 종종 들었는데 그럴 때마다 너무 속상했다. 나는 어디까지나 입양하지 친딸이 아니란 사실을 다시금 뼈저리게 느꼈다. 그래서 전근을 계기로 이사를 하게 됐을 때 전번도 바꾸면서 미련 없이 양엄마와의 관계를 끊었다. 그 후 양아빠는 재혼했고 재혼 상대의 아이와 함께 살고 있다. 혼자서 아무 불편함 없이 살면서도 양부모와 소원해진 나는 어쩌다 가끔 이런 생각을 할 때가 있다. 혹시 양엄마가 여동생이 태어나고도 나 또한 변함없이 사랑해주셨다면 지금과는 상황이 다르지 않았을까? 지금도 가족으로 모두가 행복할 수 있지 않았을까? 스스로도 부질없는 상상임을 잘 알고 있으면서도 정말 가끔씩은 지금 현실이 너무나 안타까워 눈물이 날 때가 있다. 그래도 꿋꿋이 앞으로 나아가면서 돌아가신 친아빠나 목숨 걸고 날 낳아주신 친엄마 목까지 열심히 살아야겠다고 생각한다. 이번 영상은 어떠셨나요? 재밌게 보셨다면 구독, 좋아요에 댓글까지 달아주시면 감사하겠습니다. 그럼 다음 영상에서 만나요.